สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบ มาพบมาพ้อกันมื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติมาดามคำนวณค่ะ ดาราคนสวยรวยน้ำใจ ลาวพัฒนาของมาดามคำนวณค่ะ วันที่ 24 ที่ผ่านมาเนาะ 24 ที่ผ่านมาค่ะ ลาวพัฒนาออก 67716 ล่าง ของมาดามคำนวณหลุดไปค่ะ หลุดไป อ้าว ประวัติงวดเดียวเด้อค่ะ เจ๊ตาให้เบิ่งมาดามคำนวณ เริ่มจากวันที่ 24 เนาะค่ะ ประวัติเพิ่น มาดามคำนวณค่ะ ดารามาดาม ดาราคนสวยรวยน้ำใจ เสียงนี่คือนกแก้วเนาะพี่น้องเนาะ ช่องเพิ่นก็ใหญ่แล้วเนาะ เพิ่นเติบโตคักแล้ว เอฟซีล้นหลาม เสียงนกแก้วตั๊วมาดามคำนวณ เว้าดีหัวม่วนตั๊วค่ะ มาดามคำนวณมาไปต่อค่ะ หลุดแล้วหลุดเลย งวดเก่า เก่าไปใหม่มาเนาะค่ะ มาติดตามใหม่มื้อนี้ของเพิ่นวันที่ 27 ค่ะ มาดามคำนวณลาวพัฒนาค่ะ เสียวิ่งรูด 3 กับ 4 ค่ะ 3 กับ 4 สองตัวสี่หาง 36 37 67 76 747 ค่ะ จอบแต่ถ้าเว้าผิดเนาะ เจ๊ตาก็ได้ 46 47 ค่ะ เบิ้ลสองหางค่ะ 33 กับ 44 346 347 334 ค่ะ สามตัวสามหาง วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ของมาดาม 3 กับ 4 ค่ะ วงกลมให้มาสองตัว สายวิ่งสายรูดค่ะ จับตามองพิจารณา วิ่งรูดของมาดามคำนวณ แนวทางพี่น้องเนาะค่ะ 3 กับ 4 34 เนาะ สองตัวค่ะ เพิ่นเน้นให้มา 37 กับ 46 สามหางสามตัว เน้นหางเดียวค่ะ สามหางสามตัว 346 ค่ะ ไผจะไปต่อกับมาดามคำนวณ แคปหน้าจอค่ะ มื้อแลงไปลุ้นกันเนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาของมาดามคำนวณค่ะ ดาราคนสวย ไปต่อค่ะ แคปหน้าจอค่ะ แคปหน้าจอ แล้วมาไปต่อเป็นของไผ หน้าจอแล้วไปต่อค่ะ เลขลับนางฟ้า ลับนางฟ้าก็เข้าอยู่เด้อค่ะพี่น้อง สองตัวมาหนึ่งตัวเนาะ มาอยู่ค่ะ มาหนึ่งตัว ประวัติงวดเดียวค่ะ เจ๊ตาให้เบิ่ง แต่วันที่ 24 67716 เข้าไปหนึ่ง เข้าไปหก เข้าไปหกบนล่างเนาะค่ะ หก หกบนหกล่าง กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง กราบขอบคุณมาดามคำนวณนำค่ะ ที่ให้แนวทางมาวางเนาะ กราบขอบพระคุณหลายๆ มาไปต่อค่ะ เลขลับนางฟ้า วันที่ 27 ลุ้นกันใหม่ค่ะ เป็นมื้อใหม่แล้วลุ้นใหม่เนาะค่ะ ไปใหม่ไปต่อลุ้นใหม่กัน วิ่งรูดค่ะ ลาวพัฒนาของเลขลับนางฟ้า เพิ่นให้ 5 กับ 6 ค่ะ สองตัวสี่หาง 58 68 50 60 เบิ้ลก็จะมี 55 66 สามตัวค่ะ สามหาง 568 560 556 ค่ะ วิ่งรูดของเพิ่น 5 กับ 6 เด่นท่อกันค่ะ เด่นเท่ากัน สองตัวค่ะ 50 กับ 60 สามตัว 560 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้าเนาะค่ะ แคปหน้าจอ ไปต่อไปลุ้นกันใหม่ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ แนวทางจะเข้าจะหลุด ก็เป็นกำลังใจให้กัน ต่อไปคือเก่าเนาะค่ะ เลขมีที่มาค่ะ เลขมีที่มาค่ะ พี่น้องเอฟซี เลขมีที่มาว่าจั่งใด 77 นั่น 77 เพิ่นก็เข้าอยู่เนาะค่ะ เข้าไป 77 บนเด้อค่ะ เลขมีที่มา เลขมีที่มาเข้าไป 77 บนเนาะค่ะ เข้าไป เอฟซีได้นำเพิ่นบ่น้อค่ะ ได้นำเพิ่นบ่ ได้ก็ดีใจนำค่ะ ยังบ่ได้เฮาก็ไปต่อไปใหม่ เลขมีที่มาเนาะค่ะ กราบขอบบุญขอบคุณเลขมีที่มาค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ มาไปใหม่ กราบขอบพระคุณหลายๆ สำหรับแนวทางเนาะค่ะ ไปต่อ เลขมีที่มาวันที่ 27 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่งมื้อแลง เตรียมแคปหน้าจอเด้อค่ะ เอฟซี เลขมีที่มา แคปหน้าจอไว้ลุ้นกัน 2 ทุ่มครึ่ง วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 4 สองตัวสี่หางค่ะ 28 48 20 40 เบิ้ล 22 แล้วก็ 44 ค่ะ สองตัว เอย สามตัวค่ะ สามตัว สองตัว เอา คือเว้าผิดดีแท้เนาะพี่น้อง สามตัว สามหางค่ะ บ่แม่นเว้าลาวนี่บ่พี่น้อง ผิดดู ลองเว้าไทยแหน่เป็นหยังวะติ กะปนกันไป ตกหน้าตกหลังแล้วเนาะพี่น้อง ไทยกับลาวเนาะ กับอีสานเนาะ โอ้ แต่อยากหัวเจตา สามตัว เอ้ย เว้าไทยสามตัว เจ้าไปรอดบ่ล่ะ เจ้ามาตกลาวคือเก่าบัดนี้ เอาไปต่อค่ะ สามตัวสามหางค่ะ 248 240 224 ค่ะ วิ่งรูดท่อกันค่ะ เด่น 2 กับ 4 สองตัวสี่หางนี่เพิ่นก็เน้นให้สองตัวเนาะค่ะ 28 48 เน้นสามตัวหนึ่งหาง 248 เอา คือส่งลื่นๆ ค่ะ เว้าไทยพี่น้อง เอาหยอกกันไปเนาะ เว้าไปพี่น้อง พอได้หัว ปากก็ไปไวกว่าตาเนาะ อ่านช้าๆ ก็ได้ดอกเจตา ว่าติ ช้าก็ปากไปไวค่ะพี่น้อง ขอโทษขออภัยหลายๆ เนาะค่ะ ว่าจะอ่านสาม ตาไปสี่ก็ไปเลย ตาเห็นสี่ก็ว่าสี่ โอ้ยเนาะ ว่าติ ขอโทษขออภัยหลายๆ ช้าๆ เจตา ช้าๆ บัดนี้ ช.เชษชัยค่ะ ประวัติเพิ่น ช.เชษชัย กราบขอโทษขออภัยเอฟซี ช.เชษชัยเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ วันที่ 24 ที่ผ่านมาค่ะ 677 กับ 16 บ่เดินก็บ่เป็นหยังค่ะ เจตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อเนาะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง หนุ่มรูปหล่อก็หลุดไป มาไปใหม่ไปต่อกับเพิ่นค่ะ ช.เชษชัย 2 ทุ่มครึ่ง รุ่นใหม่มือใหม่แล้ววันที่ใหม่เนาะ อะไรก็ไม่แน่นอนเนาะค่ะ เกิดขึ้นได้คือเก่าสำหรับแนวทางเนาะค่ะ ถ้าเฮาชอบเฮาก็จัด ขัดเฮาก็จั่งผ่านไปเนาะ วิ่งรูด ช.เชษชัยให้มาค่ะ 1 กับ 3 สองตัวสี่หางค่ะ 14 34 16 36 สองตัวเพิ่นเบิ้ลเนาะค่ะ เอาเบิ้ลสองตัว 11 33 ค่ะ สามตัวสามหาง 134 136 113 ค่ะ วิ่งรูดรอง 1 เด่น 3 เด่นตัวเดียวเนาะค่ะ สองหางค่ะ เพิ่นเน้นให้ 34 กับ 36 หางเดียวค่ะ สามตัว 134 ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ ไผจะตามก็แคปหน้าจอค่ะ ตามมื้อแลงไปใหม่เนาะค่ะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาให้กำลังแรงใจ มื้อนี้ขอให้โชคดีกันค่ะ 2 ทุ่มครึ่งกับลาวพัฒนา แล้วก็ขอให้มีความสุข ขออีกให้สุขภาพแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอเนาะค่ะ ดูแลตัวเองเนาะ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ